Haino hai sakni nogo Rekha Debbarma mungwi khoroksa hamjwkni mang kwthwi manmani koktwma kasai phaikha. Patimung Bisramganj Vivekananda Poli Rajkumar Para amchaini koktwma. Abo hai patimungni koktwma mankha hwnkhe no patimung thaio thangwi sogwikha Bisramganj thanani police. Obo tongo, obo, bobo tongo. Hinkhe ani kaki no ang beraina twi phaijak. Ani mansi kaisa tongmani mwtai rwmani mwtai rwkha. Sunday ni kok abo khe. Hinkhe Sunday o borok ayang hostel o thangjak, bwsani hostel o, bihik bwsani thanglai. Patimungno twi koktwmani bisingtwi sawi mankha Bisramganj Vivekananda Pali Rajkumar Parani 10323 ni rwng phwrwngnai Rahul Debbarmani bihik Rekha Debbarmani mang kwthwi kwlaijak mankha sakni nogono. Abai patimungno nukha hwnkhe no bwsai bini bibijwkno ringwi tubumani koktwma. Paithago Bisramganj thanani police rokno rohorjakha koktwma. Abai patimungni koktwma mankha hwnkhe no patimung thaio thangwi sogwikha Sepahijolani SP Bijoy Debbarma, Additional SP Rajiv Sutradhar, Bisramganj thanani OC Ajit Debbarma, police tei TSR bahini rok. A patimungono bwsai Rahul Debbarmano arrest khlaiwi twlangkha Bisramganj thanani police. প্রায় 10 বা 5 বা কি 4টার মধ্যে ভাই আমারে দরজা বাড়ি দিয়া তুলছে। দিদি, দিদি কয় আছে। আমি কই, "কিতা?" কয়, "আয়ো, দেখো, দেখো, কিতা।" কই গিয়া দেখছি, আমি মনে করছি দাঁড়াইয়া রইছে। আমি তো আর ভাবছি না, কারণ আমার সাথে খাইয়া টাইয়া কথাবার্তা কইয়া সেটা গেছে গা বাড়িতে, আমি তো আর ভাবছি না যে তাইনে যে সুসাইড করবো। হ্যাঁ, লটকাই না। ও, তো আমি গিয়া, আমি হেরে কুই বেসা কইয়া ডাকি, তো কুই বেসা কইয়া স্যার কিতা করতেছো কইয়া সেটা ধাক্কা দিচ্ছে আর কি। আমি তো আর ভাবছি না, খেয়ালও করছি না। পরে না, ভাইয়ে কয়, ভাইয়ে গিয়া খাটের উপর উঠছে সেটা, ভাইয়ের বউয়ের নাম রেখা দেববর্মা। হয় হাউস ওয়াইফ, ভাই আগেও না, ভাই আসলো 10,023-এর মধ্যে। এখনই তো কিভাবে চলে, তা আগের টাগের আছে, কোনো কিছু একটা রাখা আছে, এমনি তো খালি কইরা কেউ তো খায় না। রাহুল দেববর্মা, রাজকুমার পাড়া, বিবেকানন্দ পল্লী, বিশ্রামগঞ্জ। পুলিশ আইছে, বাইরে নিয়ে গেছে। ছেলে একজন আছে, এবার এই নবোদয় এলে অঙ্কিত দেববর্মা, এক ছেলে, ক্লাস 6-এ পড়ে। আমার নাম পিপাসা দেববর্মা। Yang tei khaksa phaising hwnkha hamjwkni mang kwthwino twlangjakha postmortem ni bagwi Bisramganj Primary Health Center o. Postmortem paimani yagulono mang kwthwino yapharjaknai nokni borokni yago abai hinwi sakha police. এখানে আমরা সকালে ইনফরমেশন পেয়েছি যে একটা খাটের উপরে রাজকুমার পাড়া, এখানে বিবেকানন্দ পল্লী, এখানে খাটের উপরে একটা ডেড বডি পড়ে আছে এক মহিলা। তো সঙ্গে সঙ্গে আমাদের থানার স্টাফ এখানে এসছে, তারপরে আমার এডিশনাল এসপিও এখানে এসছে, এরপরে আমি আসলাম এখানে। এখানে দেখলাম এখন খাটের উপরে, ওনার নাম হচ্ছে রেখা দেববর্মা, স্বামীর নাম রাহুল দেববর্মা, এখন খাটের উপরে আছে এখন। তো জিজ্ঞাসা করে এখন প্রাথমিক তদন্তে আমরা পেয়েছি যে 4টের দিকে নাকি তার হাজবেন্ড দিদিকে বললো যে আমার ওয়াইফ এরকম মানে কী জানি হচ্ছে। এখন দৌড়ে এখন এসছে এখানে তার দিদি। এখানে দেখা গেল যে তাদের ভার্সন মতে যে গলায় ফাঁস লাগিয়ে এখানে ঝুলে আছে। তখন তারা দুজনেই দৌড়ে তাড়াতাড়ি ওইটা নামিয়ে ফেলে অনেকে। এটা হলো তাদের বক্তব্য এখন। এখন আমরা এফএসএল টিমকে আমরা ডেকেছি, এখন অলরেডি এসে গেছে। এখন দেখব যে আসলে কি হচ্ছে, এটা কি হ্যাঙ্গিং হচ্ছে না অন্য কোনো কিছু হয়েছে। এখন এটা তদন্তেই বোঝা যাবে এখন। আর তার হাজবেন্ড রাহুল দেববর্মাকে আমরা থানায় নিয়ে গেছি এখন জিজ্ঞাসাবাদের জন্য। এরপরে আমাদের তদন্তে যেটা আছে তখন এটা হবে। এবং তার দিদিকে আমরা জিজ্ঞাসাবাদ করছি এখন, কি বেরিয়ে আসছে এখন দেখবো এখন। হ্যাঁ, একটা সন্তান আছে শুনলাম, ছেলে একটা আছে যেটা টাকারজলা নবোদয় স্কুলে এখন পড়াশোনা করে, বয়স প্রায় বোধহয় 12 বছর। তো এটা নিয়েও নাকি মানে তাদের যাওয়ার কথা ছিল, এরকম বললো। এখন আমরা এখন তদন্তে এখন দেখবো অ্যাকচুয়ালি কী হয়েছে, এখন তাদের মধ্যে একসাথে খাটে ছিল কিনা, না অন্য খাটে ছিল, কেনই বা তারা মানে আলাদা থাকে, এগুলো তো আমরা সব এখন তদন্ত দেখবো আর কি। A patimungno rwgwino thwinai hamjwkni nokni bororokni kok sulsamung rwkha bwsaino bihikno bwtharkhana hwnwi. A patimungno rwgwi nokni borokni bisingo nukjakha khakhamung. Bishalgarhni simi Jiboni kokthum, Chini Khorang.